係係啊，各位聽眾，各位歡迎咱多多來收聽，邊個好見的節目。這禮拜咧後尾一個話題了，拜六落，因為是講人不多有話本食啦，個豬扒本食啦，炒米粉就煮掉啦，啊，這個毛毛菇本就食，炒米粉就煮掉，煮掉未？無，我食鹹餅。袂使講煮啦，毋是炒麵煮啦。哦，毋是炒米粉來，這是袂使講。袂使講煮，我可能你食掉。你食咩好啊？金卡啷，我會使金卡啷。個得擺我看。這個我他媽的盤啊！嗯，古來嘅，一個這。白咖喱啊！嗯。嗯，我食，我食是呢個。蘋果。 Peach。 Peach。 Peach。無怪的水。沒怪的水啊，現在。哦。Peach 是叫什麼？是叫咩桃？桃。桃果，桃桃咩？咱們講桃泥，桃泥。嗯。嗯，一啲啊。嗯。OK，這部電腦咪講食物件。嗯，咁咪講咩啊？講 A 講 A，我講先，我講先，就等我電話。哈哈哈！哈，對，開咩來來來。講你 YouTube。哦 shit！YouTube 冇開喎，感謝感謝。shit！等下佢 stuck 佢個手。食甲袂記去。等下食甲袂記去，YouTube 嘅人來個好 stuck 個 stuck。YouTube YouTube 來。OK，YouTube 來歡迎啦來，你好見。你聽講，我當你啲滾獨立掉我個了。我 virtual kenduri 我家己食家己的，來咱家己食，咱家己物件。搏辣，鹹餅袂使啊，搏辣，家己搏家己辣。來嗬，然後炒米粉講定炒米粉。 OK，我講下。嗯。所以我最近咧，我就買一雙鞋就。嗯。所以我買了，我嘛是無穿過，我嘛是一鞋咯。然後鞋是 normal 鞋茶做啊，按呢嘛，對無？嗯。是咯，我拍條差不多幾日嘅，可能開肚愛給它下出來先哦。嗯。我哋開肚嗬，我給它下出來嗬，我共你講，我頭毋敢穿彼個鞋，我真掉。因為做咩你知無？彼個鞋肚嗬，我係我鞋這邊嗬，彼個板嗬搖去，你知無？你知無？咱鞋肚嗬，太啊，特別伊。我比較講，伊特別有寫一言的物件， Laminate 啊，laminate。係啊，laminate 是啥物啊？伊搖去，你知無？所以伊上下咧，我是佇淘寶買的，中國的，便宜的。嗯。所以我共人講，共人講，千萬毋通去淘寶買，便宜便宜的中國的，你莫講淘寶倒落本來。因為我有影搖去，你知無？你上來咧，會倒，來洗你穿，你舉來穿。哦。我一搖起來，過掉你下下，我看你要學我看。伊毋是，來來，我予人看，會是按怎樣？喲，較大聲咯，食物件。喲，哦，我真想問了。看著未？看。哎呀，你看我下啊，嘛，會很棒嘛，哈哈哈。啊，你看著，看著 QQ 的。啊，你啥物？你卡住？誒，你我下是，你看我下是很棒的嘛，會得會得哈。哈哈，會變會 QQ 了哦。哦，chemical reaction。哈，所以你想看，你下是有毒毒，你就哦，你在食落去伊個彼個。哈，都是咯。你毋知伊個手拎 react 佮伊個你個咧下個頂就頂面者頂。無啦，彼個 cellulite 啦。伊食伊哦，你看。 cellulite，cellulite。咩 cellulite 嚟？人身軀嘅 cellulite 啊？嗯。 cellulite。所以我會食會哦，我就頭頂掉了。嗯。OK OK。了，你你下加較起啊？你下水哦。較較起啊啦！誒，這個意思。你你不要緊啊！你立頭看的嗎？嚇！特別我穿掉我應該是包我嘅上嘅嗬，你是上嘅嚇 material，你內面就是有夾一個的嘛。是啦，特別我嘛是驚，連可能擦物件不定咬去，一都穿到包嘅，跟住毋知係咪數，但我較咬去。嗯。啊，我做無人。哦，這電來啊！這電來，但我佢都捌斷去啊無？佢都捌，誒，咱頂陣咱講 A A，咱是講 A，特別是咱講破格啊，講到 A。 Yes。嚇？Yes。破格啦，咩呢是 A 啦？哦，下掉咱咪講，咱是咪寫起來嘛？咱咪講 A 嘛？嗯。我咪使講攏是個叻個叻 A 人啊！啊，陳陳宇軒對啊，陳宇軒。啊，大媽對去。我特別是是電話啦，我是愛共大家講，聽萬買買中國朋友的。朋友會俾你咬嘅啊？係啊，會咬嘅。你們咧在做做這類嘅是朋友，朋友啊，買貴嘅本上咧。佢都把 careless。嗯。啊？careless。這就這啱咪？卡死你，卡死。careless。無啦，你就衰啦！我 online 我 on app 嘅 program 嘛，做有小可聲音嚟咯。係做？怎麼啊？你結果對咱講裏邊 nature disaster 天災啊？哈哈。我電視機，我都唔知處理，我嚟講拍拍伊，佢誒，佢換過來新電視機。了，這就落上次你咱講你破格啊？啊！咱講 A 嘛對。啊！今日我會佇個 shopping complex 去。啥物嘅？我會對個 shopping complex 是對。問賴話啦！花仔係死。哎，有影咩？有影咩？你電視機無電視機無包 insurance 咧？我大佬咪都就是有包嘅。 So，無我曉啦，我買 Belkin 的一個 adapter，Belkin 伊有有 cover 啦，Belkin 的一個 adapter 有 cover 入清。所以做你拍咯，你嚟講我進來拍咯，我換電電視了，我咯。哦哦哦。羅話嘅搞人咯。啊，你講 A 面。喂，講 A 咯。嗯。攏啊，攏經 A 又經會經按怎？最近曉咯。嚇，係咪嘅？最近 study 了咯，安都未會，就未曉無曉。哦，你啲是 because 你 careless 是嚇？唔是啦，佢講 careless 是，I'm how to wear shoes like the rich man。安怎安怎講好？我我我未曉哦。白色嘅 A。白色 A 穿樣就看成個有鐳啊？較較唔講較有鐳啦，可能較較 compose。哦，這是無明白講嘛？解釋。你係你係 waterproof 嘅 spray。安怎白？啥物？冇電啊！啥物冇電？OK，because 最近因為人做嘛，啊，人做了就去 shopping 啫嘛，啊，講成講最有 four season 你看。係啦，你打十字一個月加十幾個月咪是做啊？特從 shopping 咯，你講 how to wear shopping like a pro，我咪看 YouTube 啦。哦，你要穿底褲，特別看得只價一下曉，你是講。 That's why 大媽每人講，攏是 shopping 攏會卡毛特別鐵哦，咪貴嘛。啊。 As a matter of fact，咧這邊人有 fashion guru 是講，如果是咁嘅穿 shopping 咧，有時買成睫毛啦，靠係建議較 close 啦。 trim 淡薄嚇。啊，trim 淡薄咯，咪 trim 咯。啊。一。三千三千塊咧，佢咪 A 咯，一伊講 A 是講better 愛看得較清氣，佢看得 glass，免講買貴 A，伊講買一雙白色嘅 A。白色啥物 sneaker 啊，還是白色 loafer ？Sneaker、canvas 啊，whatever sneakers 啊，但係你衫好 long sleeve 哦，long sleeve 了 road 啊，自家就關。我做下你一個情 long sleeve。冇啦，long sleeve 冇講做啊，你做啱嘅。哇！你你會講話你會特別按怎？你講啊無咪清楚，白色，就你欲揣白的鞋就會啊。我就是嘛就愛白，因為我愛穿白色鞋咯。欲揣張白色鞋，毋知按怎看袂使？啊，sneaker、Camber 會使，loafer，你無講 loafer 有咪啦，特別講白色鞋，若隨款。買 Bata 的手拎鞋啊，白色。我係 Palace。啊，Palace，Palace 我捌穿過，買 Palace。我淨係叫 Palace 嘛。 Palace 啊，若是你去你是學生嚟講係穿 Palace 就 high class 嘅。 Yeah。這店咧，這店你按怎買你 Palace？我到厝我媽老講話係，啊，有幾卡。食工嘛，講食工啊。我是食食這雙鞋的人嚟。啊！我欲講，我欲聽，我就是做這事，我會記講，你有 collect 這 sneakers 嘛？我想 sneakers 啊，所以我就這種嘅 sneakers。啊！你講話，你按照你是係咪是 collect？你是 collect 成個伊個 collection 呢？還是實在無成無成 sneaker 你特別啊？sneaker 是包鞋，包鞋較 casual，包包鞋你成個人人就。行路，按怎按怎按怎穿啊？你是 casual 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 啦。了了。我係啊，咪一個早時，我就想要買個我捌都無買著喎。喲，這遮貴嚇。係你意思啊？我毋知哦，我會曉。 3000幾箍。哈？無去過3000幾箍啦咩？3000幾箍你不要予我對我買 Palace 囉。伊 actually 誠便宜的。特別好似 limited，哦，人差個關了，哦，limited 了。呢是 Adidas in cooperation with 個啊，Adidas 加雜裝，Kanye West。哦，Kanye West 屬於捧名聲呢。伊伊會嗬較 futuristic 咁波嘅，是無？真正奇怪嘅。哎喲，我看一個歹看，特別人穿真媠。你是咪有影名聲穿啊媠呢？啊？伊 actually design 毋是講有個鞋吼，毋是講敢若人穿啊媠啊。所以我看陣時，我看啦，我佢穿個，嗱，伊小一翕是較歹看啦。然後朋友買一雙，朋友穿是較好看咧我。滾咧！有年有的，毋是講人穿起來看媠啊。 sneakers 嗯。你你家己有幾雙咧？你家己？sneakers 啊。一二三四五六七八，應該就內面10雙啊！你你個特特之穿換換雙換八雙八雙穿啊？我做工拜個拜個啊嘛。啊，你穿拜個誒？你嗰時咯。哦，你 casual 時間使穿呢？哈。如果 casual 是你我穿是我穿 comfortable，有啲鞋是媠，特別無 comfortable 咯。你出一個 MND 啊，這樣真興嘅。這暫時樣真興。啊 MMD。我買600箍呢咧。你淘寶買曉，伊搖你係拄的是。無是伊過時我共買。哦，這本書你敢買那貴哈？你是自家會媠噶，還是你 feel 到成個 collection 的，可能欲收個了無相無相起來？最最穿啊！一隻上一八百800幾900箍咯。喲，怎呢？係咪 sneaker 本啊？哦，有你看，有你看，好咧。喲，我愛，講得 AI 啊？是 casual 的。我會叫一種的穿拖嚇，會拖是伊成個 chocolate 色嘅款呢。老老個老國早國早龍你見看咧，伊成個有拍叉拍叉，成個有拍叉拍叉的，伊 pattern 成個薄，成個線呢，特別是 plastic 的伊薄印出來。 flip 啊！嚇 flip。你落一浪是特別毋是硬的，你知伊毋是家裡硬的，是咱浪入去呢，邊仔內空的。這古早古早馬來西亞。 Birkenstock 啊？哈？伊毋是成個 Birkenstock 的，伊毋是 Birkenstock，特別伊是叮當馬來西亞的穿拖啊！我頭先想起，等我揣看。哦，馬來西亞。哎呀，無喎，我 spell 毋對。哦，Malaysian slippers。看看伊伊這，我真哦 Malaysian slipper 會出嚟卡起。嗱，咗。哦，水咯，誒，800 9 900。這是啊，這 Adidas 啊？嗯，Adidas Ultra Boost。 AMD 啦，AMD 啦。冇冇，這是 Ultra Boost。 Ultra。你要學嘢啊？你要學嘢啊？阿玻璃。喲！哇，sayang 咯。誒，AMD 是唔是有啲有藍色一地，咧白色、紅色一地啊？你講你嚇？啊，我 AMD 在外口嘅時候，盤當見到嘢。去啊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 ！你見到佢？你咯，得了啦，加壓咯。這是 MX，這500幾。誒，伊伊是做啊，這麼是貴嘅，係咪是貴啊？Brand。漂啦，喲。 Yes。你個 Bata 上嘅咋？你看。我是穿去頭卡。這是一個朋友。啊，幾鐳？500幾300。500。這是個人無興了誒。係咪數咧？ 800啊。嚇？個人無你係穿 Vans 嗎？我冇想這 Vans，這 Vans 我估計就簡單是想學出去。哦。我而家都大啲。我滷也也出來等下啦，我滷通講啦，OK 來。來，咗咗啦，按咗好啦，無通電。嚇？是啦，我嘛無通電，我日辦機 comfort A 啊。別緊啦，辦機咪 A 嘛是辦機講。對，再有啲格格出來。有啊，你話格格是毛毛菇俾我啊。我咧我是無暑假穿關關，即是講伊下底厚厚的，我暑假穿 flat 的。啊，真正變做變做好，成日咧中國穿的工拍功夫的鞋啊。有卡嘅。哇，大聲！這是毛毛菇俾我卡卡，特別係興。卡卡這邊全部在哦。啊，這掉底做呀，這裡。邊咧有呢？我啦唔啦家嘛有 KL 有啦，KL 都去市場街位就有了。對，我冇去嗰邊學啱咯。誒，了，哎呦，幾貴的，但我可能個對來講貴，咱們講辦機會成。攏細細細細細去落去，你穿千拖啊，迄個日本千拖啊，咱叫日本千拖。日本千拖是硬的嚇。嚇硬的嚇。你個一種按講個穿嘅咧 brown 色嘅，我想未起在哦。馬達咯。嚇，馬達啊？馬啲穿嘅，M 穿嘅，做 M 穿嘅。馬啲穿嘅。我佢走粉尾突破啦，穿緊。哈哈，按怎攏揣我看小英。等陣我去 toilet 呀，等我去 toilet 呀，等陣等陣等陣我去 toilet 呀，而家我有一箱，等陣啊。哦，我揣無啊，你小英。嚇，伊有嘢有嘢，伊攏入去爾嚇。啊，差唔多那款咧，我差唔多揣到，伊款特別不過180仙，伊毋是硬啊。 OK，wait wait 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 wait。伊成個是，伊成個有啪嚓啪嚓啪嚓，成個有人有人有線，成個。夠線啊！伊無線，伊是伊是伊是就伊印出來一薄，成個有線啪嚓啪嚓咧。嗱，我也一箱予你看啊，我苦力塗跤開開啊。OK，這個啊。你 camera 未開，camera 未開過，你無 camera？未開咩？自拜。OK，有啦。哦，無，這個新啊，這個新。這個較新啊。嗯，這個有硬嚇，無無無。無啦，無硬啦，欸有啊，有硬有拖啊。啊，好啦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 。係咪變柏林嗬？柏林嗬？嚇？有一件兩部啫。白大啦，你記落80萬咱賣個塊呢。一般啊，我從穿了這面一般叫柏林哦。啊，對對對，那一字頂面寫對對對，你轉過來那無啊毛毛菇你轉那無，伊頂面有一個字你當嘛，你當頂面就開去另外一邊，另外一邊，哈哈。哦，這伊寫柏林咯，有影啊？是柏林啊！我穿咗件衫。嚇！你穿咗件啊？我發到成個嘢。哦，欸，我講聽，攏翕著攏小英嘅吼，攏逐逐翕你小英一條一條小英，咱寄予我了放落 Instagram 嘅。 OK，無你翕啊？翕啊，寄予我，WhatsApp 還是倒落寄予我了，我放。我估我靠我鞋啊！哇，OK，來看這間的鞋啥物鞋？ Ketupat eh. Tuan-tuan dan puan-puan, hari ni kita nak jual kasut. 欸，那那那那 M&D，嗰個小英我看。喲，我並冇咩曉勢。我穿嘅時期，彼个有穿，我穿嘅時期店內邊啦，我是做工時就穿咯，一掃就俾只只 sport 咯。了無我，我頂當時我穿是 B B 的底啊，成日穿嘅咧，你叫咩？Toms 我想咯，Toms。個拍功夫的。哈，拍功夫的叫 Toms。我 favorite 的。哈，你 favorite 啊？嗯。 Toms 是你 favorite 咩？哦，這是。我我 OK，這是 Vans 啊。嗯。嗱，叫啊叫啊。買衫嘅跟這是咩？這是咩？這是咩？繼續講啊。我甲 ketupat ketupat 夾咗起來。我買衫嘅跟 A 出來，予人看咯咪。嗱，轉轉轉。啊？這是。 Loafer。 Crocs。哦，Crocs。 Yeah, yes, Croc。啊，我穿 Croc 呢，我規間厝個了。了，這個是。這是啥物？New Balance。哦，New Balance 你是㗎？我是 New Balance。 New Balance 係便宜嘛是？喂，無便宜，我講叫 range。哦。啊，這雙啦，這雙啊，買買毋是我的 size 啊，硬硬買啊，這個，嚇，嗱，這個，得咯得咯，毋是我的 size。毛毛菇，嚇，像暗喎，嚇，像暗嘛無開會咩？普吉，像暗，暗嘛無。這是，看到你暗講對會，你開條紅線，啊，開條紅線咩？嚇，啊，OK，對啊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 ，對啊對啊。富邦啊！哎呀，喲，媽啦，OK。喲，等陣你看這間 BMW A 喎。嗱，富邦這是裝的，這是裝的。你的 A 啊？嚇？這是你的啊？哇啦，愛買買得袂穿啦，結果予 Alex 穿啦。哦，是不是傷細傷大？傷細啦。哦，你買 online 啊？去去去去店 testing 嘅嘢，但冇傷眼嘅穿。下嘅嘢食嘅嘢，俾結果行無夠三步，卡斷。轉轉啊！你講講這個意思。欸，我有一箱的呢啊，我有一箱喎。這水哦。喂，箱，這是箱 A 啊！你把路發了，我朋友買900塊 ringgit 啦。因為買間3000幾咯，這樣。有笑哦，嗱，那個這個咯，第第數價錢的咯，這個 brand 看到。係咯。咁樣看呢邊，看到呢邊。哎，安怎看到我面自擺？嗱，這個。哎呀，無去啊，講啊。無便宜。無便宜咩？無無包含。我我我啊，悄悄。啊，對啊，看到看到你媽寶頭殼，較來來較來淡薄。也較來了無？較正手，有有有正手了無？拖拖下，rock，個拖個拖個個拖個，rock pop，較起個嚇，較起個較起個。哦，rock pop 嗬，伊嗰隻好清嘅。羅佛嚇，來個拖個嚇，加啲啊啊，毛毛菇係啲，呀，你是較起正手淡薄，欸，較起正手，嚇，較起個較起個嚇，啊，咁都拖落來淡薄，個拖落來較彎咯，啊。伊這係老，係老積嘅嘢。係啦，Alex 啦，唔是我係啦。欸，你買少少哈，伊頭禮拜穿去 banquet，伊穿這雙呢哈，這雙對伊5、6年。哦。我這這，欸，小我過這下本係是講看看人看到呢。呀呀，嚟講啦。喲，我這這喎。 Oh, this is my favorite, right? Yeah. 哎呀，別。頭呢？你我有有，我成日關佢都會關啲。嚇，得啦，我看，但我看到這 BMW A 我俾看。哎呦！啊！伊無多擺 A 嚇，多擺 A 啊！哦。欸，所以我這成個這成個你你 Star Wars，係咪輸入物件不多？冇輸。我係賭派去。知去啊！你開，哦，你唔會知去啊？知嗎？誒，冇講咩數啦，我尋我就喺你跟你做。哎呦，咁樣走走，這是你打敗 A 嚇？這是打敗你踢踢人的 A。你講話做咩事？你買嘅鞋無像，做咩事特別特別穿這個鞋啊？我特別 knee cap，你會 knee cap 有啦，你會 ankle，了你會腳丫，了你手高呢是咧這邊咧。哦，你當掉頭殼是袂磨掉。啊！一個一個像啊，你門你你你 robot 你你幾箱呢？鞋？這鞋叫做咩鞋？摩托拜鞋啊？欸，我摩托拜鞋啊，這個我普通鞋個。哎呦，欸摩托，這是叫做摩托拜鞋啊？啊，這是叫 super bike 鞋啦。 super bike 鞋，貴哦哈！一支一箱就幾鐳啊？哈？ 2000幾。喲！哇，會使買，會使買。哇，喲喲喲，會使買，攞嚟 airport 了咯。我人就伊使，阿再使買咪幾嚟家己嘅咯。喲，攏所以我看每攏攏第貴的鞋是就這類。我第貴啊！幾鐳？1K。 1000。 Normal is special 了。了啊，毛毛菇咧？5箱5箱300。 5箱300。哦。我這 N 呢是 New Balance 啊。嗯。啊 NB 啦，啊 NB。大媽你好我看 BMW 咧，大媽這個都擺。土博。安怎？這是哦，布馬誒。啊，特別 in cooperation with BMW。哦，這個是 Ferrari 啊。我看 BM 啊。哦，你看 BM 咧是你買車是送你一箱啊？無啦，摩托摩托摩托。哦，買摩托是送你一箱啊？是你個？買啦，無送啦。我想，我想你買，我想你買摩托。伊按那鹹濕的，無蝦米買摩托買無。我想你買摩托送你鞋嘛？伊送你幾千是啊，該鹹濕那邊。有沒有送？無欲中間。那個馬路啊，可是講鞋馬路人興，是買彼個鞋啊，其實我講，逐擺我予你看過啊。哈。 Easy 咩？到底開一個店吼，just 做洗鞋咧。洗鞋呢？哦，係你，可是然後像彼個鞋吼，人家愛顧的嘛。哈哈，這不是愛顧，嗰是一隻搭鐳數啊。嚇，這搭鐳，你千幾你袂曉就對。哦，就是我問你 resale value 懸咯。 resale value，咁講你買你店裡買啦，online 買啦，但是你買是900塊啦，你 resale value 3000幾。特別你千幾無千幾啦，是的啦。千幾冇成咧。哦。嚇！千幾冇喏，三千幾你管。哦，哇！有人買本嚟，喲，我都有香港腳嘅安怎好？你來啊，你唔知啊？啊，你閣驚五，閣驚5000咯，分5000。哇，有味啊！香港，香港，香港較貴嘛，所以就驚5000。香港。我一看一上我食見，特別我都唔敢買 online，我千幾哦，我都唔知影驚垃圾啊，啥物嘛？我唔敢買。哦。啊，那生幾多？袂使講，袂使講，你第貴的是就這。袂使講，袂使講咪講講。我記大粒頭，每年伊下每是講係買食好的嘛，咧特別伊停食久食久的大粒頭講，伊下停到時。好啦，我記，伊特別穿得無像的咧，得。 No，我係 slipper。哦，slipper，哦。嗯，我 slipper 就是 leather，我穿15年了。喲，大，你大咩？穿得爽嘅，穿得爽。我係諗你大爽咩？這個啊，這個咯，我講嘅這個巴打面。伊 slipper，但我買是話你30塊、40塊，leather，貴咧 leather。我就穿15年了，我當時穿我出去嘅時。你真未叮當啊？哦，please，我看我去點到，我是見到啲我 screen 咧，我是感覺未叮當。這種啊，這種特別當然無咩上去，我會 feel 到叮當是規箱，敢若是 brown 嘅。對啦，無上去啊。伊下底白叮當是規箱 brown 嘅喎。規箱 chocolate 咧，對。啊。係你我你對面你興咩成日啪嚓啪嚓啦，嗱嗱出嚟這個馬點變出來，我一千啊，一千咩？一千咧會啦。嗯。那個我較鹹有。你把老師一箱會50塊，你來做啊做 whitening 是100塊，樣這個好賺的，我講嘢你。一這洗幾箱過嚟？Depends on 人嘅，我係表洗30塊一箱。 complete 咧，complete 所洗是清潔清潔咧。係清潔清潔30塊。你30塊洗一半咧。誒，我朋友，誒，我看看好你看，當然做新學你看先，你開啊。啊，一個按怎下家己袂使洗呢？袂彼個韓國洗。真正韓國洗，要要得有 skill。伊 fabric 伊 fabric 吼，如果是扣掉吼，就是起線了的。哦。哦。OK。我攏買鞋吼。我只是講一箱，800幾900。係咗 baby。咱就就看你卡咧嚇，嗯？有嚇，有人就我隻小 A 喎，我較小白喎，我較小白變成喎，係小 A 喎，看 A 先嘅。我 A 我們這本 actually 冇冇個。嚇啊！我看我幾時，我怎可能看我未看到啊？我感覺我 internet 無夠。畢竟你你電話，你電話，你記你你 showcase。哦，哈對，我使 join 另外一個嚇，我當然 join。無你去，你去邊好？你幫多是你 hangout 位紅看啦。哦，欸，特別我會使當今日我會使 log into 這個嗎？log into Google Hangout 嘛？我 duplicate from 我另外一個 account。啊，會使。嚇，等我 try 下，try 下。喲，無無無，了了，哦，你頭仔講的，佢對白你講彼個伊個皮是好似裝錯錯的哈，上個 Birkenstock 的哈呢，彼個 leather 哈。啊？是哦，你講彼個伊 material 啊，伊 fabric 啊？無無無無，伊個意思伊個吼，伊個伊 fabric 吼是是 fabric 來。錯。啊，錯 fabric 來，咧伊伊內邊啊，伊伊 pattern 啊水的，伊扣佇厝呢吼，伊就起來了就。都真係愛多嘅。 call 啊 fly knit。啊？哦，fly knit。 fly knit 咧？你嚇 fly 嚇 N R K N I T。啊，對對，fly knit fly knit。現在人剃下你，所以你扣掉那是剃其實。對對對對對，你剃毛衫你看得到？嗯。哈哈哈哈，舊樣啊嚇。啊，舊樣啊，舊樣。哇！你冇真正 like 咯。真正 like。你好穿嘅啫。你伊要求是面伊個無無毋是 original 的，閣做個啥物無？ OK，我你 internet。誒，你是用 Google Fiber 的咩？真正好的咩？咱看到我。未。未。真正叻。真叻。換去 data 啦，好心。我怎看？頂位 camera 嚇。無，你翕啦，你翕啦，房單是輕啊，為什麼？看到我會啊，當你。啊，你無？我檢查。檢查？你衫無折啊？無伊會。會啦。快啲啊！伊會才檢查啦。對啊。伊跤大，伊跤應該是真正大，我開咧。啊，將你跤真大，你真大把。啊，是這樣水，是這樣水，是這樣水。伊的褲就當學下，應該就大嘅跤。嗯。大跤步。嗱。蒙蒙啊，看袂到。嚇，未看到啊？無。當係是 Fila 嘅嚇。嚇。嗯，誒 Fila 嘅冇就特嘅字我嚟講。是咩？我覺得點樣冇聲嘅喎。 Fila now on trend 啊，人小啲買 Fila 物件。一直就唔是點味啊，Fila。點味馬路，佢哋 Japan 加 Korea out of stock，伊 Fila stock 了。衫人小買，啲買。衫買，衫買，我有衫。你衫就先買衫本啊。哦啊！我有一條我無愛穿，我想愛黑格掉了。嗱，我好啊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 ，我我邊個搞嘢啊？ On trend on trend on trend。我看過，我看到。看過啥？你 Converse 啊？這是 actually 是 Levi's。哦，OK。哦，Levi's American。 Converse 啊。啊，Converse 啊。然後這個 Aldo。誒，你無 show 你 feather 出來啊？係咪？你 feather 的啊，你買 for winter 的啊，雞毛個了的啊。哦，嚇，我未過。這我們這是個，這個食久無穿咯。這是 handmade 的這。伊 handmade 咧嗬，伊內面個人簽的 signature 會當人名。有啦，Aldo A A 嗬，無好穿嘅。定嘅。我唔伊伊個做 A 人嘅名，我看到。 Aldo 伊 totally 無 comfortable。穿較疼嘅 Aldo A。嗯。我看到 Made in China 人名。看，真冇毛澤東。這淡薄對來是最最先嘅。平啊！嗱，看下馬路小飛拉嘅唄。因為這箱200幾塊哈。啊，無對啦，這是平嘅啦。我閣有三個一個，這邊啦，我閣上愛 boot。有人愛買咩？有人愛買咩？幫伊到落位買啊！咩啊？伊買。啊，點解你叫伊個嘢啊？我等我叫伊個來攏看袂到。I post 得咯。你拉吧，你穿嗬是高雄啊。冇啦，寫啦，伊伊，佢咪佢咪佢拉。比拉會啊。咁伊菲拉應是白白，還是伊個 logo 呢？係咪？一個 F。 Yes。是啊，是這樣小。minimalist 呢款。 Tapi 無看 Fila 會，但伊伊個查某穿個濟。是這樣啦，是這樣啦。哦，OK。重我都是這樣，你只看伊只重。重。你愛知物件 on trend 是真用嘅，when you start to do 樣做下你 imitation 嘅時候，就講是 on trend 嘅。是咯，imitate 伊嘅事啦。哦，你莫去自從愛行啫。自從今晚攏人去了無咯？哦，阿莫狗去呢，我這邊人無去了誒。邊人落，這邊人落惡的哦。嚇，惡啊！真係惡嘅啊！無你個請一個孟加拉邊嘅咧。那巴魯菲拉誒，betul tak？哎呦，或者他見人你善咯，咪講啦啦，我拄點掉兩箱爾，個水水個，穿咗兩三刀爾。水啊，簡單。冇興可能，嗯。嗯。哦，心對。誒，當時輕噏啦，當時輕噏，佢佢係咪數就這點？我燒鞋吼，我無愛穿了，我燒開久了吼，我驚伊歹去啊，有咧。啊，你歹會歹。哈，你無穿伊，伊閣歹；你穿伊閣袂歹，你知哦？哈。咁就咪邏輯嘅。哈。哦，我想到了，我我啲翕照應該都知當今。係你啲翕，你啲翕，對對。哦，我知啦，我第貴嘅鞋是係咪鞋？我我買 Timberland 嘅鞋爾，對對對，啊。確實啊。 Timberland 這邊佇佇街子佇佇寫街就是。哦，無，我較濟美國買轉來。嘛個都喲。啊。馬路興咗飛拉，哪是伊個咧？係啊，係我 screen share。你 share share 到這個 hang out 啦。你看袂到面咩？無，你 share 無你 save picture 嗬，你點到你 handphone 內邊嘅，handphone 內邊嘅 hang out 你 share picture 嘛。記得。咗係咩笑？你啱來了，我愛幫助了，伊講。我們這 hang up 啊！咚咚咚咚咚咚。唉。我無去到我 design area 過啦嚇。哎呦！準準。阿媽我 send 你落條繩，佢 post 起去，你可以看。你落條繩，我朋友寫你。你叫我 WhatsApp 啊？嗯。喲，冇估。發了發了，嗯。我 before after 嚇。嗯。咱看，這 before 那三個時誒，四一份呢？四一份導遊，唔對餅，sorry。四一份導遊。伊伊寫水後叫來做導遊。嗱，哦，水哦，水水啦，水咯，嗬，這是 M，這是 M N D 嘅，這雙是 M N D 嘅。哦，但攞30。 Ultra，伊個就像 A A 咧，阿迪達斯嗬，是 Ultra Boost 嗬，伊個 rubber 伊下底鎖啊，是啥 Continental 係 tire 嘅。哦，Continental 真 tire 好啥物？車行的大啦。哦，Continental 是飄來嗬。啊，係 brand 嚟。做咩用 Dunlop 咧？唔知我都冇用。 Dunlop 是予 Bata。哦，Dunlop 是 Bata。我講上是。哦，上是啦。無有米其林的，米其林的，米其林。米其林是 BMW。 OK，來我予人看，當然我會看，我會啊，這邊，怎 share screen 啊？誒，我未 share 我 photo 的喎。好好好好好。無，你 handphone，你 handphone 嗬？啊。你係鴨嘅話對。嗱，會啊，燒掉啦咩？ Tapi 我燒掉，tapi 我未 show，我未 show。佢都把你燒咗是嘛？你真未嚇？你我未 show 我的 photo 的哈？到底我傾到位？我 share screen 我未揣到我的 photo 的 frame 嘛？iTunes。我同你講，你看人係上 Fila 的吧路的啊，伊也是係立條鐳卡咧，可能死線嘅。哇！高個檔，咩檔先？我可能四百九。我帶 phone 你可能看，我想去 share screen。啊，這是淡薄人看到梅菜咯，你講係咪？啊，鹹菜，鹹菜，鹹菜是這個來，啊，Toms。 Toms 是咩？Toms 是 Toms 是 brand 嚟。對啊。我就是個看的，特別我穿是較歹看的。就拍功夫無啱買卡，無啱買卡穿。然後這個是要好穿啊！這個是這是配巴肚鞋啦，配然後佢就淡薄你看到 Fila 咯，同埋。嗯。等這是我做工，這是我會記我講定住我買穿只這年啊，迄個叫咩名哈？J Crew J Crew，襯托啊！一個字淡薄 Levi's 咯，Levi's 成個 Converse 呢 Levi's。一個一個 Aldo 的巴肚鞋。欸，John，Aldo 啊，嗬。啊。你穿卡條，我俾狗上上上上上嘅對。啊，未喎。卡條真啊。 maybe 上暗咗，那這是人做的咯，這哎呀我未記起邊人名人名，這等人等人名，那個這個哪這攏在這票。有這邊 Thomas，我同你寫咩嘛？嗯。了個這項我只是個，這是我隻 favorite boots 嚟，Saint John's 的這 boots。這隻。你你你，你係你 glamour 的 boots？這 glamour？你唔是你啊？佢真係上慣的，上慣的嘢，唔是你啊？這個啊？紅色的啊？我剛才去拜拜時。哦哦哦哦，哈，你後尾，無，你無曉得看過。了這個了，這個是另外一雙巴肚鞋，那個這是 winter 的 shoe 啊，這是。你書寫什麼消息？這 winter 的，誒，winter 的 boots 來三六四。啊，看到垃圾聲嘅，懂嗎？看到我姑姑啊，咁樣係快快看到。我把你先頭先可能在佢哋 chat 入面啊。嗯。你 M N D 啊？你到這裡人無人會看到。誒，伊都看會到，你都看袂到。伊看到，咱人聽講看袂到嘛？你想咱頭前拍確係咪？嗱，這啊，知啦，這雙鞋啊，33個 USD。33個335個啊？嗯。千幾塊咯。你個淡薄好我看 Fila 呢？ Fila 300幾400。有咧咩？有咧哦，無論人興穿嘅貴嘅咯。誒，了了講啊，講到啲啊，我未講攏買鞋時，攏特擺去到一間店買，當然。嚇？去 boutique 嘅嘛，伊 brand 嘅嘛，都唔是執執嘅。對啊。咱無去，咱唔是去成日講去北新，還是到裡邊？哦，我下代我係做工下代北新買，係你係你狗係隻狗嘅啊。哦，哈嘟啊，哈巴嘟。夠好穿嘅，夠 comfortable。因為那個是哈巴嘟。哈巴嘟會好穿嘅。哦是啊。嗯。欸，你有幾箱咧？公關的這擺摩托擺？小明啲都看到。六箱。六箱。六箱。2稱12稱啊咯，好嘅人。冇啦，冇啦，關關你一箱爾啦，你合格你有3箱，我冇有幾5箱。有10稱嗰邊。冇啦冇啦冇咁。總之咧，伊 before 坐去擺呢，佢身軀就愛10稱啊啦，helmet 啦，你如果穿你 jacket 咧啦，啊個殼啦，啊個個個 sunglasses 啦，啊。看有咩事？看有咩？看你個字。這是快度我包。 easy。嗯，快度我包呢？喲，你對你係叫呢？伊伊邊怪怪的款呢？我冇估講咩，伊是啥啊？我那這這點係咩你講？這點啊，對會會個了，看袂厭啊，喏。應該做做做做馬嘟的嘟媽的 secretary 的。我解。我我好，我係就是話馬都唔係穿我 slipper。啊。我係講，望少少係就下邊都唔使掉水啊。你話個你唔好，咁屬於別即係別使掉水會掉啊！了我會掉啊 brother 入邊，係那人300塊的 slipper 都唔做掉水。哇！食橋。我媽都講，我媽都講買300塊的 slipper 袂掉水，買來穿來做咩？掉本。所以不過說上網看的跤吼，我驚我好似行落快壞啦，所以我驚穿下你是較 comfortable 的。哦。變成 normal slipper。 Birkenstock 啊，你穿？無我的 size，所以我去 Birkenstock 無我的 size。你 size 多大？ 14。 Birkenstock 是這款的哈。嗯，我大概去 Queensway 我隨無的，欸，十我買 surfer 係後年的知道。也一擺。係咯。你不要給他抓住抓住點樣？無啊，但是我就無去 Birkenstock 咯。哦，我無去 Birkenstock 啊。是啊是啊。我媽講袂使掉水，然後佢講下去，我叫我買 plastic 的，因為伊可是 Birkenstock 會賣 plastic 的。有哈哈，所以我買是像 plastic 的先。欸，Bright next week，你 know Bright 啊？哈，next week 啊？下禮拜個。那種是到8月咯。喂，開來看，開來看。看啦，正常看到咩？無啊，無看過。 John 啊 John，Birkenstock。哦，喲，lesbian 的。錯。 Hello。是咪死後咯？Hello，Hello，你咪 diva 係咪嗰個嚟講？啊，我係貓人咯。哇！你冇看過咩？這張？唔係，唔係。我頂住我。你識哦。我冇可能看咩？我唔是穿啊。冇。你冇穿我？我係穿啊。你穿是穿大東西啊喂？水啊水啊！係啦，唔到。6寸。我你冇做呢個玩，哇，係啦，你冇變100幾，100幾，6超個。我你咪變成這隻這隻野章魚，這個這野高空，哇！咁大我變靚嘅啦。我變送飛機，呢個困了，我驚我掉命。呢個加，這一隻一加情哦。咩嘅？呢條情哦。這點好的情，你是要食屎嗬？係咯。我愛情都無可能未情，我都無得等。無，the thing is that 我我都冇情過，肯定會。我冇捌，我捌這頭一擺情呢。 How you feel? Beyond like Beyonce. John 啊 John，我情我冇病，我佢家己不到啊，你講啊，佢叫我情肯定會，笑。 Wrong. Totally wrong. 喲，個水，你看，哎呦 my god，起起啊，你關，cat walk，cat walk。可能你不不聽，燒起來，燒起來，冇不出來。不懂說個咯。等陣我爆就我爆我係焦成。OK。我見到電話 mix 咗就翕掉咯。看袂到，看袂到。加管我，加管我。你忙啊，你忙你緊做嘢啦。快啲哦！我開嘛手。耶耶耶！我這把刀，這把刀擺袂起來咯，你。我行到行到快。哦。條茄喎，裏面條茄就冇。欸，啊，無問題，無問題。欸，會哦，會哦。喂喂，John John John，我同你講，你做這物件你無行嘅，你請個管地做 split，哇！好勢！我被 split split 我難食，我分兩邊。我諗下一邊一粒，一邊東一邊西。哈，你嘛當人講你你難食，有咱兩條落來哦。你想是油炸鬼啊？食得一半。你係太看咯。油炸鬼咯，食一半。哦。攏甲我是是個丟人啊！Bright 是。按怎看？Bright 是我特別別啊，是 live 掉，I think 無 video。等我叫我開起來，較水呢嗬，sexy 哦。欸欸，你無聲，你無聲，你無聲，Beyonce 成 Lady Gaga 咯。係 Gaga 啊？嗯。哇！夠水。你我開這邊。哇！我後擺嘛穿嘅頂住。哈。啊！欸，你無看過咩？頂住毋是予人看，maybe 攏無來時，但面攏無聽啦，平時啊，別說。OK，講到啲啊，講有嘢嘛？係。啊，查某查某瞓個了都無無想講去穿咧貴貴嘅啊，個了啊，這個袂使講干焦穿伊個伊 Birkenstock 呢。 Louboutin。哈，Louboutin 啊。哇，Louboutin。欸，欸，嘛，我只唔穿袂會咗，我只上會三千幾塊。三千幾四千。哎呀，哎呦，淘寶很多呢。那假的哈？假的啦，啊不然呢？哎呦，假如講出名的 on trend 的，個節目是一包出下咧 imitation 的。淘寶唔是袂使賣 imitation 咩？咩啊？淘寶講無 imitation 你嘛毋知。嗯。假如講一隻鞋啦，吼，你無可能看個咧物件，未必換淡薄物件，你嘛毋知。啊那 Gucci 伊變到，呀，Gucci 變到，呀，Gucci 去哈，呀，Nokia 變 Nokia 嘛，我會記頂到。 Nokia。啊，N 伊 I I 變到 L。欸，像彼個彼個 apps 啊，shopping apps 啊，Shopee 啊，Lazada，你講賣 imitation 的啥？無個了啦。啊那，要 most of it 要要賣本的。你看伊 seller，伊 seller trustable seller，你看是 original。喂，錢拖咧，錢拖。錢拖。錢拖會穿個怎？你把路一樣有彼個條的咯，要不是平的咯。嚇？還一塊物件，我袂記得。我未聽到，就是人淡仔 type 到 Skype 我未聽到你聲。無聲喎，我 mute 你咩？啊，大大大粒頭講話聲。啊，欸，我大粒頭都有聲。依家無袂不咧啊，袂使講無聲喎。你家己 mute 你家己啊。我嘛估講你會我無鞋啦，我敢穿 crop，了我穿我包鞋就我想到了第一貴是我 Timberland 的啦。 Timberland 比較買啦。啊，比較買。 Timberland 你做咩做咩穿 Timberland 的鞋咧？呃，是白山啊。哈，白山，因為我出出國較濟嘛，咧逐擺你穿彼一種的哦，逐擺我著 boot ambush 幾若到咧，逐擺去冷的天吼，哇，穿著爾兩日，第二日伊共你 crocodile 出來啊，啥物 crocodile 啥物意思？這是講伊的鎖佮伊的皮，哦，開喙開去啦，開喙。哈，所以我袂相信別个 brand，干焦這个 brand 呢，哈。你出國時伊較袂開喙啦，你驚講伊啊，伊較袂喙，weather 無相時較袂開喙。對嚇，你唔過啦，對來啊，咱都無定定穿啊嘛。對，了咱出國咧，咱較穿了，所以伊伊逐逐擺我對咯對啊，共頭咧我去去日本的時，哇，激心去邊買一雙鞋，哇，激心買著夾拋的鞋，一雙對來，結果嘛是無穿。了，哎呀，激心咯，哎，可能買 Timberland 鞋較好啦。嗯嗯。 Timberland，OK，咱咱我我欲，鞋，嗯。攏會看款式買咧，還是看愛用得用啊買？我看 practical。你的 practical，你的 practical 是我看 practical 啲，我看伊的 design，伊按怎貼，後伊的 pieces 按怎接，because 人行路。哦，無像人 stress point 無像，你看哪你看？啊，所以咱無像人，人行路，人的 stride 無像嘛。嗯嗯。所以我看伊倒落接，我說早有當時我穿我鞋古早的時，that certain part 直直破，直直裂，所以你知 that is the problem area。所以你買鞋的時，你 check 看 that area 伊人按怎 design 咯。嗯。伊人有做咧個啥個 handmade 個了，另外家己 design 啊，你咪是？你穿去用去 scan scan 你跤咧，是看你的你行路時佗落 stress point 佗落。 handmade handmade 的 handmade 伊人有逐個就是伊人 double stitch，伊人 double stitch。我特別 practice，我計 Google practice 穿這樣關鞋，我驚下禮拜是拔刀。係你做 DIY 哦？啊是小事咯，嗬。你無見你無穿罐，你袂開。 Hello，聽到我哦？啊，會啊會啊會啊，這邊是你麥無開啊，你家己 mute 掉去啊？無啊，我毋知我電話物事，然後我 restart 我電話。哦，啊，當然來你鞋來講你鞋是。我鞋我是鹹濕鬼啊，但我買 quality 鞋，特別愛偏愛輕愛大粒呢。大地，你別個別人人啊，你。 And then 買好鞋咯，quality especially comfort shoe Clark 咯，我無咩 suka Birkenstock、Eco 咯，Bond 咯，Winter boots 我買 Sorel 咯。哦，我毋捌聽過咧名。查某鞋。啊，做你啲買啥物？紅油。無啦，我買彼個買彼個啊。 Essential oil。 Essential oil。 Yeah。我朋友予我的，較芳這叫做 citrus。就 cancer 呢個哦。 Citrus bliss。啊咪 natural natural oil 就 cancer 呀，無 essential oil 未啦，未啦，其實 therapeutic OK 啊。我哋唔是 burning 種的啊。啊，無無無，這是予人抹的。哦。嗯，看啊，我是較 suka 蹛六點買咯。六點啊？六點是店來啊？online 的店啊，6 p.m. 啊。我毋捌去，毋捌聽過喎。有啊，online 啦，伊逐兜有減價。哦。我想講伊做你揣你揣你揣，normally 揣貴的 expensive 的，and then 有 deal 時哦，你去看咯，伊去我想講，我 winter boots 是穿 snow 的嘛。啊。上講你去 Yellowstone 你看，欸 snow 20寸爾。啊。所以我買彼邊是通買著 around 三十幾箍咯，美金啦。其實個 by right 伊你蹛伊 Sorel 店買咧，你會買到差不多200幾美金咯。我去看 6pm.com 啊。啊，6pm.com。伊同我講講較濟較濟，伊買六點，我講嚇六點我先去買鞋哦。毋是，伊是叫福建話叫六點啊，6 p.m. 六點阿妹。啊，then 無是 sometimes 會使去 DSW 咯，DSW。啊，The Shoe House 哦，對，哦，我知。啊啊，伊彼個專門是你使伊叫你，你你無一年到你使 return 伊咯。 quality 會好咩？你看好的 quality 會啦，你我 normally 是去 try 伊店了，and then 我 online 揣。 online 買，online 訂。 DSW 伊會袂歹啊。啊，伊會袂歹，DSW。啊，無買 less shoe。啊，Payless 我無 suka，because 伊 quality 會無好。你查某的。我穿一年、2年、3年了，點下家換新的。伊會辦幾年嘛？10塊、20塊。啊。 Bata 咧，是 Payless 是咱 Bata。啊，我無咩 suka Payless because 穿啊無 comfortable 啊，可能跤疼。咱你上個我特別多時，我跤大一雙鞋，這一人大查某特別多過啊，一雙跤會就聲啊。所以我個穿穿彼个 white shoe 就 white 的，because 伊整嘛你跤。啊，快快就是講。啊啊，所以我換鞋，咱啊過啊生過啊，伊舊水特別伊會冷個啊，不是按呢大了，所以你袂使買 white shoe，你買 regular 的，對不對？查某這濟啦，佮啊 winter 點聲無相鞋，愛 matching 鞋。其實愛換無相款的鞋，按怎嚇？講下。 Winter fall 的鞋哦，穿 boots 咯，leather boots 咯，and then winter 袂使咯。其實講落雨時就穿啊，彼個啊 rain boots 咯。哦，落雨時是穿波珠鋼的鞋哈。啊，波珠鋼鞋無啦，無穿穿波珠鋼啦，穿 hunter 的啦。漢珠鋼，漢都鋼。穿漢都鋼咯，and then 其實講 winter 點聲啊落雨時咧，你會使穿波珠鋼鞋內邊加一個伊的咖啡加一個啊，按怎講啊，一個像講咖啡 protector 冚起來 from 伊袂入水，冷風走入去，無 for prevent for 冷風走入去。哦。啊，and then 啊閣有啊 leg warmer 咯，其實講你 winter 時來穿懸底鞋，你加埋你無你愛穿 boots 哦，你有 leg warmer 冚落去到個跤底位咯。哦。就無真濟啦。啊，阿咪阿咪啊啊。我 send 你 iMessage 你看到。 Cabela，Cabela 啥？你開彼个 website。哦哦哦，記得我幫人看。咪 Cabela 毋是肯定嘅。是是，你單轉開彼個。啊，你講我等開下。假是大條美國有 snow 啥物的時，你買這个你墊入你的 bag 內面。欸，我毋捌穿過，你知道？了假是落雪的時，真若骨的時，這個哦哦哦，snow snow snow 叫咩啊？snow spike 啊，snow 扣扣起去呢，扣起去你會是會。你扣起去了，你袂摔落去哦。啊。我捌真正真正好用，你買一 set 啱你的 size，你墊入去你的 bag 或你車內邊。欸，你特別我才少行路啦，講。我無買這个，because 我這邊的 snow 無按呢嚴重。其實我蹛 Yellowstone maybe 會買啦。特別有 ship 有 ship worldwide 哦，對。有啥物？有 ship worldwide 哦。啊，毋知喎。無。 And then 上個你蹛真正冷位啦，啊 Boston 啊，Boston 伊 snow so 啊，so 厚厚啊。 spare 一个佇你 bag 內邊。你毋知嘛？你去做工的時，伊 weather 爽爽，你只放工的時出來是哦 fuck，伊 snow 個了。好啦，你對，我平時講較少行路，我是第一件是搭車會行入去門啦。可是我無，特別我的 winter 的 boots 都 already 有較伊的 sole 都較好啦。有當時像我穿的個平常時的咧，啥個 sneakers 啊，你 winter 是 sometimes 真骨的。我就是啦，我就是我有買 Sorel，Sorel 鞋是 meant for heavy snow 的啦，伊會下底跤花較厚的，較深入去，特別較重啦。啊哈哈。啊，and then 伊是包的，你內面磨了的。就買對來真正是買一買兩雙好，就你無等買一個一雙往前去無個面得。就是。哦，彼个下底白跤咧，彼个 traction 啊，彼个 water traction 啊。啊！這邊有 snow 啊？那去就是 tractor 啦。去去去去去咧。啊！我個記 slipper slipper 嚟啊嘛。 And then 我見啊，你去你買你五金店係個買你人人飼你飼雞你棒啊，你個拔掉拔掉你底啊，頂面嘅樹林嘅縮掉。啊，我古早講，佢一種嘅上個人穿大 restaurant 做工吼，伊鞋的頭吼是用鐵做的。哦，你啊啊 toe 叫咩啊 toe 啊 metal 叫咩啊 steel toe 啊 steel toe。啊，伊 toe 伊 toe 嗰邊，伊俾你冚起來看袂著的，伊是內底無好把內面咧。 Dr. Martin 成得唔是 Dr. Martin 是真的啊？Dr. Martin 伊加減上個 Dr. Martin 鞋，特別伊。伊看無，伊 pattern 無相啦，但伊專門是 for restaurant 人的，because 我的公司是做食的嘛，所以用彼個research 的 group 啊，比如𪜶頭頭做 prepare food 時咧，用用 chef 了有穿這個款的鞋咯。嗯，唔會驚倒架樓來是獨地在裡。唔會驚啊 pot 拍架樓豁落去的 toe。人家了有 factory 啊，warehouse 啊， not just 做工啦，伊 construction 你啦。 construction 對對對。嗯，protection and then 佢有較好你加加油，because 你知啦，有 sometimes 有 restaurant 的人出食位伊伊塗較油的嘛。啊係，但是出食 restaurant 油 environment 你買你 make sure 你的鞋都是 non-slip。啊，是啊，伊伊伊較無相啦，伊的跤底較濟個 grip 的，那個油的。欸，咱咱這邊香港有前成講 winter 是無相的鞋啊，summer 是無相鞋，乜嚟馬來西亞鞋咧，有啥物無相？即係我我就講啲相的。落天相的個了啊，你是做落雨天啊，落雨天啊，我無相過。落雨天穿波竹江的鞋，嚇波竹江的鞋，飲飲水是免穿鞋。我古早時特特去吉隆坡買鞋，特特吉隆坡一個店名 Vinci 啊，然後佢一個 Nose 啊。哦，OK。鞋袂穿哦，聽人 complain 真啊濟喎，查某鞋啊，穿袂久的。 Nose 是 Vinci。啊，Vinci。兩個咯，兩個買。 Vinci 伊毋是 premium 的，伊是較 middle end。啊，Vinci 是啊，like。落來穿水，咱水啊，水。伊 design 水特別聽我聽人講講是真係無好穿鞋嘅，not comfortable at all。哎，水的鞋就是無 comfortable，但係上我當然穿掉就 comfortable 咩？你你你都未睇過咩？未睇過。你人按呢一雙鞋啊，我家己啊，嘛都三雙。三雙鞋你你穿個久啊？你三雙鞋？一雙穿十幾年啊！我係 sandals 咯，我係 sandals 我穿15年了。因為 leather shoe every 2 to 3 years 換，once 是 sole 平了就 already 換。哎呦，你無去換伊我係 sandals。嚇？你無去換伊底？好啦。我未亂 Because once once 我 because 我穿我 leather shoes 我穿甲 by the time 我係 sole 無個了了伊。啲面碗成個 belacan 呢，伊配不落，伊配不落個了去啊！美國美國的，你去做去揣彼個 cobbler 來做你底，比你鞋較貴哦。美國伊手工個了就是貴，所以上個我 leather shoe 我一我一雙爾，我 normal summer winter 個了我穿雙，所以我我買時我 make sure 我 leather shoe 都是 non-slip，真正看看出。誒，你 non-slip 的 sole 是啥物無相啊？伊你立著油，立著水，立著水，立著油，你袂。我知我知啦，我 understand，but 伊伊 texture 是啥物是無相，怎伊 non-slip 啊？伊會底畫較濟哇。伊 pattern 無相。哦。伊畫較深哇。伊伊畫較深，and then 伊有 notes。一粒一粒一粒哦哦我頂次看到你你啊 spike 嘅，我未我上面未買到啲啊到啲 Costco 嘅看到。Costco 嘅 start season winter season，無頂次會了咧 winter season 是只講 sale 嘛，然後就會買啊，買啥？哎呀，我都無物行咯。啊，你無行公司去行 parking lot 咩？那記得呢呢頭前呢行就夠啊。哦，無講真遠嘅。哦，我北京咯，真大。啊，我對 US 嚇，樣邊人會對成個 branded 的物件，成個 A 啦，種 Gucci 種，或者是 New York New York 較濟。你看到這個人，冇得講啦，是啦。你較濟 LA 啦，LA 較濟。 OK，你假是你做工公司上個 what kind of environment？假是你的公司就是traditional traditional 的上個 finance 啊 law 啦，係咪咁咧啊？then 你假是you more fashion oriented。是咩？哦，我冇啊。特別 finance 啦、bank law all these things 啊，就係 in New York 啊，in California they are more fashion oriented。假是你上個 engineer 啦，or 你到啲 academia 啦，then 你無插銷啊，你下面你穿，你有當時 professor 冇正衫冇正褲叫我等。啊，有當時 during summer 時 professor 穿短褲佮一雙 sandal，and then just and then 一個 T-shirt，and then and then 去 office 啊。我無看啦，看看 location 本來啦。其實講大 city area maybe 啦。你看我 department 是我是 accounts department 嘅，我係咧隔壁 controller，sometimes 穿粗鞋啊，你 slip shoe 啊，啊去公司嘅，我講係差無。一冇插俾你，我當一個 get 基本上你到多咯啦，你到啲 Midwest，你到啲 Midwest 較無呢。你話覺得到了 LA 咯，成個你到啲 LA entertainment industry 就是佢哋是呢種所在啦。關水關啦，因為關水關。因因我 feel 到 US 人較濟對 on 彼个 sport 的 jersey，sport 的成個 football。 NBA 種嘅啊。啊，彼个 jersey 應該有 collection。我 I mean 我大位啦。哦，特別我看到是有查某咧，就成個買咧啊。鞋咯，成個唔知我未曉本啊，查某鞋。查某屬個買 handbag 買鞋。哈，鞋鞋來跟住過來，歡迎。講你鞋，你鞋 collection。聽到。聽到聽到。你鞋 collection 嚟講啫。哦，我小嘅，弟弟，我是 octopus 啊，朋友講我。 octopus，飛機卡，到出去行行行行行行行，飛飛機卡。你哋等陣我問你哋貴鞋是幾鐳？我第貴鞋啊？嗯。我買過700塊，澳洲 dollars。澳洲 dollar 700塊是幾鐳？700，5000幾 ringgit。哦，加這個都八箱，多千。Because 對我嚟講個 OK，because 先談正開嚟講。啊，700幾塊。啊，so average 你幾錢啊？差唔多，想少嚟講，我阿姐買會400塊。你那是無無無啊？底笨機嘅咧？底笨機嘅啊！哦，左邊咧買 Vinci 吼，它是裝鞋啊，4十塊 ringgit，未稱嘅啊你，sorry。未稱是阿咪未稱嘅稱嘅派㗎是。可能你買關是 designer 鞋，你買 Vinci 鞋，你穿住落單人講啊，唔要緊，老師做工子穿。你穿住落單，你個開喙，你個 feel 到伊個 difference 啊。都較聽較會會上個。一分錢一分貨咯。哦。嗯，that's why 有人講成管是袂好的啊。Sorry，你對下你別項鞋你袂穿。我特頭我朋友問我，啥會變咧貴鞋？因為鞋打褲跤個垃圾個無好了。我講 well，跤是一雙爾，你穿好的鞋來講，你行較舒服。Actually，有的貴鞋也是無是無好穿的，這是有影舒服。是哦。然後我買 Ferragamo 啦，我買五雙，一兩三四五六，我把你隨了。六雙 Ferragamo，我把你一雙才食1000嘅。 Ferragamo 是咩票？啊，伊講到 Ferragamo，我買啲貴是 Ferragamo，就是做sembahyang 是拍無去啊，唔敢買貴。 Oh my god！貴哩貴哩貴哩。我4000幾啊！ 4000幾啊！Oh my god！怎麼你講2000幾？無2000幾，迄個是摩托鞋。啊！喲，我未開呢這類咯，4000幾我無。冇咧，冇就去到啦，冇啊，冇俾個朋友咧，唔加啦。 Actually, Ferragamo is 伊是真一定嘅，特別我欲 search 看。按怎講咧？伊有 club，伊啥 brand 的款有 A、B、C 的 club 的咯。嗯，伊是 wide narrow 咩哈意思哈？啊，伊淡薄伊 A、B、C、D 淡我按怎講咧？你買雙雙的絲本穿落去，雙雙的跤頂本會感覺著你的跤無爽的。伊是闊闊闊邊仔位？嗯，伊頭伊頭。所以有時講啊，我若到穿的按呢款 36C 來講，你就唔買按呢款的，按呢款的鞋。特別你買到對鞋，就講啊，我 suka 這個色，我買到對 36C 毋對的，袂穿的喎。 Because 是尖頭，是毋是？伊毋是講尖頭，伊淡薄尖，無講絲，無講真啊尖，都會無圓。比如你都會看著吼，啊是哪邊？我買你買。你都按 Google Plus。 Google 對對。我當時候攏看你我你 send 我咗呢？你我好攏看。我隨看埋，我隨看埋 A B C D。我 suka 的是 Bally Tod's 啊，Ferragamo。我較就是買那款鞋，Tod's actually 真啊真啊好，穿是 Tod's 的，家己感覺啦。嗯，Nordstrom 嘅。嗯。Atas。嗯，是，你去這邊買來講無呢貴。本是貴本啊，please。你講這張鞋595塊。 sales 係講買有時 30-40% OK。欸，我 please 30-40% 600塊本就一類個咋。我按 99% discount。係啦，99% discount 得。595塊，欸，我穿袂落。 Sometimes 你去嘛，你 sometimes 你去美斯吼，我人這邊位啦，吼，and then 你我是 Nordstrom 特別去，係一拍架落來啊，係一邊啊，and then 你去揣揣揣揣揣揣揣，哦哦哦哦哦哦哦，100一箱啊，哦，Q 到啊，99% discount 咯。真啊，看靠買著你會使咯，就是。係啦，對，你特別食好。所以就啊，有 start sale 的時啊，咱咱 Burberry 有 send email 來，哇，on sale 啊，我頭我咩去啊，買來收，我是寫話買來收，買啊有會我無穿對好。貪。因為貪便宜。都是貪啊！貪便宜嘅特別。花嘅。啊，花嘅。花嘅。對，了我你貴的我有時去啊，便宜的咧，響我邊擺比較緊的。欸，我未擼落這啊，擼就是箱的，那是個俾來燒咁樣尋。我這邊的厝敢若啊，只是啦，百幾箱啊，就無啦，無呢濟，無呢濟。就我就 normal 的嘛，百幾箱擺到邊嘅。我真係搞的，我買啊唔愛穿的鞋啊，我掠對彼邊咧送人。我朋友叫的，有人叫的。Because 對我來講，我是講啊，便宜的時買來收，萬一你無 realize 真濟時你無穿的。但比敢若彼一種我對去，我食我就是食風的時，寫的時你買來收啦。啊啊啊！你講哦，水啊買啊，你可是你寒啊，到去食風的時真啊真啊寒，你皮跤 OK 啊，水會穿啊。對來是，你啊，你感覺驚驚的。你腹兜吼，你欲買的時候，你看你欲買籠去穿是講。我 skip 一箱，你係累嘅啦，好我呀。你看，你無想呢，款的你會想講。無，我當佢殺起，當佢殺起。 Christmas 時啦，我買啊 Bally 三箱，because 都 Bally 怎麼吹看？Bally 怎麼 spell 啊？B A L Y。 B A L Y。 B A L L Y，然後 Burberry on special 時，我看到哦，40%，我個買一箱啊，好無夠，我閣再買另外一箱，相款的特別無相似。 Oh my god, so high class 誒，就無相款呢，就無相款的 matching 衫。啊，所以你穿啊啱咪講啊，好，你真正你驚我後過無出相，你看特登啊，你驚你後過買唔到。驚輸，這個條 Bally 是這條哦。我 suka，我想 suka 透色鞋啦。會用叫做啊豆豆的鞋啦，豆豆一粒一粒的後尾，伊底啦，伊袂講係彼個啊 padding 帶伊無長的嘛，袂講去去去，按怎講啊？咱鞋若個夾骨嘛，咱嘛叫伊舉去去剪者咯。Bally，無 sorry， Tod's 鞋你袂掠去人人下底就。這邊你一粒一粒一粒的數。 Bally 是下底啊？你是講？無，Tod's 你袂下底鞋鞋鞋鞋。哎喲，四百幾塊鞋，我未，please，哦，sneaker 四百幾塊，等我去揣看下你。啊，shoes。等落嘅啦，等 Christmas 點下六加九九，六七百九十塊，790塊。真係普通嘅，你可能幾錢？Because 哎喲，please 普通，你世界嘅普通，我係世界啲普通嘅是70塊就真貴啊啦。無無，我無買別項嘛，我小我去 octopus 加加加，咪你真係少買，無買呢濟啦。Christmas 是 sales 較濟是，舊年買五箱，你排買我上次無買就會咯。排住你買好啊？好，我咧，我 normally 買鞋咧，嗬，even to clearance 咧，我去揣揣揣揣揣，有 coupon 無？有 coupon over coupon over coupon coupon。啊！有有時你買你想啦，有時買買時啊，你過買就係，佢哋 designer 的鞋敢若幾多雙啊，就係，然後你愛揣啱的 size 過來啦。伊敢若佢哋幾雙，你去買時，伊共你講， depends，你穿去買個對，伊講無了，sorry。你無 depends on 你是你的 size 是 popular size 無？你想講你五號幾啊，查某啦，5號、6號、7號，彼個是 popular size，這過過一7號半、8號的大旗跤查某咧，無咪人，無無按呢 popular，無有有的。我的 size I think 是 common size 咯。我是我看，哎喲媠，我對小小姐，我講我上次去上有啊，佇厝。然後對小小姐買買買買買買。我本是，你講係買掉啊。鞋嚟講，我本是 suka 鞋嘅 bag 啦，冠最冠，我本是 suka 小鞋嘅 bag 嘅，是講我無鐳買，我無鐳買一箱嘅。但是講嗬，但是講我鐳誠濟誠濟啦，所以我我是鐳毋是問題啦，咁我可能會買誠濟鞋誠濟。 John，because 你 sell iPhone，你 sell Apple product，我無 sell Apple product。我 Apple product 一年咪一箱呢，一年咪一個呢。嗱，如果 MacBook 就係，如果 iPhone，如果 Apple Watch。我都我這邊很 tax deduct with 啊啊，這個 gadget products for the tax income tax purposes，我都唔敢買呢隻，because 無銷。然後我是會銷的數，because 我我掉過講哦，買鞋真正無啱，真正無舒服。誒，特別媠哦，鞋你看這個媠者，我是個一箱。誒，quality 無相的種，你穿落去，你穿一道耳啊，你無買別項的，毋是講毋是講怎哈，講老實一句。我買一雙，我頭一雙啊，designer 伊個是買 Tod's，Tod's 是你你 Google 看 TOD apostrophe S 誒 ballerina 鞋，真啊真啊真啊好穿，我今日換下一種鞋，我換五雙啊。哦。你把你 discount。 Ballet flat 是毋是叫？啊，ballerina I think。Ballet flat 無記錯嚟講。Ballerina 是頭頂 flat 的，然中間一個 cut。伊特擺我會記翹掉的。啊，對對對，伊翹掉的按呢哈。伊鞋是我穿過按呢一個鞋，真啊真啊真啊真好穿。特別這無講誠貴啊，這200幾塊。我買第幾項的啊？佇新加坡買過。$700. I don't have it here. 多另外一間。1200啊？七百塊Aussie dollar，就是 Aussie 佮新加坡是相類相 exchange rate。So 我 credit card statement 來時，我講哦，比新加坡 dollars 較貴，because exchange rate。當時我揣嘅好似，如果是白你無無無出，它就將佢翹起來嘅啊。當然無咩？無了 discontinue 啊。呢整個一出咧。如果是講，可能是可能是 old design，特別無我 size，我揣真濟位，我去 eBay 揣阮好平啊。這上面我看這是，哦，這是這是 Google。Tod's ballerinas 嚇，OK 我看到啊。Store。伊會啊，伊會差唔多買過啦。我一雙無時間啊，喺第貴一雙咯。對對，咱走都予人去。無，佢一雙係就700塊，比遐爾貴，我就紀念者。未啊，未客家。你是上起來做做小影大。未啊，所以我就等下佢講，我等下店頭一句問啊，because 有的店是賣遐個啊，冇身型嘅咩？貴是淡薄啦，貴是淡薄。你每個咩？你個有 ballerina 吼，了有時是 macam-macam 的色的，我無呢 trendy 數，所以我無買 macam-macam 的色的。哦，我就是你是愛好穿 black 啊，而且是 black，我感我。所以你穿你買貴的是買穿伊啱你穿的數。對啊，買 feeling 毋是買 enjoy，毋是講買水的啊。我朋友用買 bling bling bling，彼種我無買啊。哦，OK OK。 Because 我是 basic for comfort，it's not for anything。Because 你逐日只愛行路，所以像我有時我早間我穿下去有時無穿花款啊。然後我會 high heel 我敢若買 ballet，because 我感覺 ballet 會個 OK 著。Ferragamo 我無買彼個地 high，我買伊個 medium 的鞋。咁啊，係。跟住講你看到我啊？Sorry，你看到我啊？我未看到你。我 high heel，甚至我開啲 Instagram，哎呀未。我未，我開 Skype 我未開別項物件了。你到底電話呀？啊，我你喺度電話哪件啊？我 kitchen 煮物件食。哎呀，別緊咪就你個看，我看我這，啊真啊，真 describe 予你聽啊，這是。伊個關底鞋咧，吼，像個 sneaker 的，特別有 sneaker 伊個 platform 的，伊像個 porn star 都無鞋，伊伊有 heels 的。哦，我都看著咧，我去 YouTube 看。啊，你去看著？紅色的啊。啊。啊，紅色。sexy 啊。啊，6寸。六 Holy moly！ 6寸。你袂行路袂跋倒咩？我毋知會跋著個陣時。你啊10月到啊啦，Halloween 穿伊公司。阿咩我捌下禮拜就會穿啊，下禮拜我去我 podcast convention 時會穿。誒，John，我袂記得我是幾號啊？你話你睇下我 Skype 位，then 我 send 下你看 photo，because 走走無，買鞋是先做買。係咪而家？係咪而家？你講咩？你 send WhatsApp 號我，你what sorry，你 send 我 sorry，send 你 WhatsApp phone number 號我，然後我把你 text 你看 photo，啊，做 Skype 位。我計要呢，我不走咯。 John，我走啦，John。 OK，我唔走啊，我唔走啊，冚蛋啊。我做咩？誒，這唔是別，這是別使講嚟，跟住，跟住關。我我未看就就洗鞋，用鞋洗，嗰時洗穿啊歹啊掂下隔離。 OK。我冇估咗未亂嚟穿。我到底來了，我立刻就聲，我立刻就聲，特別4點，我 panic，我 panic，我毋知會覺咧，特別我聽著啦，我按怎寫予你人呢？我這個電話，等陣等陣啊！你 send 你發我啊？這開。別啊別啊！你人講先，人講先，人講先，我佇 explore 掉，我紅影我的厝無線甲了去，我同伊走外口徛掉。哦。你我怎麼會哈，誒，OK，wake up。亂講亂講亂講。啊，跟住關等我。未未有人洗鞋無？阿咪學當鞋啊，洗是學當鞋啊。無無 sneaker 啊，那是關底鞋啊。大媽就是講你去店咪洗咯，這店。店洗。這店講，這店講去店洗啊，毋知是30箍、60箍、你100箍。哦哈，有啊。嘛，你無人穿一店鞋啊，嘛，你人是穿垃圾啊嘢洗鞋啊。你家己洗啊？袂使講你家己洗啊？無啊，我穿一店啊。哦，你是你鞋你這安尼貴喎，3000箍鞋，啊，冠主管3000箍的，你咪是特別拍，咪是特別。其實所以我廿99% 嘅咯。哇，無錢無錢，有時啥去食好是看著彼店有個人做的，嘛下了咯，無來講個這是無頂當的。那你下無嗰陣垃圾啊？我 because 有時有時伊真正少啦，because 我心想講，我啥朋友講下垃圾袂要緊嘛，所以。哦，你我知啦，我知咩事？你是你毋是欲穿水的，你是欲穿穿哈舒服哈舒服。你要是買來穿舒服，毋是買來食物的。所以你無插咯，你無插講伊穿伊個伊個 A O 啊，是白無插。我按怎講呢？Because 穿舒服鞋，咱人一行真仔濟路的，所以穿一雙舒服鞋對你來講健康較好的。我聽過人講的話啦， So 我拖我嘅知，我這邊敢若一箱個，如果除了鞋，欲翕相因予 John 看。有我我我當年我對注意鞋較濟。我 suka 我 sneaker 咧，especially 我 sneaker 啦，好啊有 memory foam 嘅。哦哦哦，夏威夷一隻冇是 memory foam。毛毛菇，毛毛菇，係咩？啊，毛毛菇。有有有人買，彼个 insole。啊，有啊有啊，有我有。下入去的。有我有。我有啊，我 insole 個了有，無我 sneakers 個了有 insole 啫。Because 我做工我徛頭較才濟啊。嗯。一看你。啊，這個無曉哦，毛毛菇。你叫我換另外 iPad 咧？是不是？有人亂亂有人拍彼個彼個胖胖物件到你鞋哦，有人下咧掟彼個一個，成個一個 spray 喺落去啊。毋捌毋捌毋捌，特別我捌看過啦。用寫這賣電網時有下，哦，無你去拍保齡的時啊。啊啊，有我是下 baking soda 呢嘛。哦，你咪是粉嘅了咯？無啦，你係 24 hour 倒出來咯，that's it 呢。你拍拍呀，拍拍咧，講講咧。啊，講講講講講出來嘛。伊 just 愛 absorb 伊臭味。伊袂粉咩？我無洗鞋嘛，我是穿啊舊啊歹啊臭味，較臭味啊，掂下架啊。但是所以買辦字鞋，特別我毋是講買辦字鞋，我買comfort 的 shoe 的鞋 quality 的，特別 in a low low price。我 sneakers 穿穿穿了時，想垃圾丟入去 washing machine。我較古早有做咧啦，特別我穿嘅伊綠的喎。你 washing machine 做歹去 washing machine 啊？啊，伊 sensor 未 sense temperature 啊。哦，哇！你係真機啊？你 washing machine？我 washing machine 是香呢喎。等我看。你寄去彼個 coin 呢？哦，水咯，這特別你去澳洲嘛，談買。哦。啊，點解去澳洲嘛，談買這？然後個有啊，跟住講我使 show 你看，show 人看。哇，水！跟住講我使 show 人看。特別清氣啊，我看到無啦沙啦衫。咧，這是 Burberry 嚇，跟住講，有咧，有幾若箱。毛毛菇，我咩事？我未曉寫出去好咯，同我徛佇外口網友電話。你袂曉寫是啥物？你用啥物錄？伊我阿媽，我一頭我緊張了，了我也 voice memo voice memo 啊，我離覺了我寫袂著的，按怎伊無予我 option hang up 哦？我淨係接電話是我舊的 S 的電話。你會使？WhatsApp WhatsApp WhatsApp 啊？你會使？無我這個無 set 啦 WhatsApp，這個無 WhatsApp。 message 你家己 set 了 hang out 呢？message 我無你電話號碼啦，這粒機我毋是 iPhone 8。特別我你第一時我講你聽我電話就好。唔係啦，近可啦，我幫電話，我去我同佢我去頭頂，我自己 transfer 翻，我入厝咧，我無線咧，我就走去旁間買，因為 OK，攏下句子，佢就會到底嚟聽看這鬼聲是啥物聲啦？OK，當然講嘅變成啊，啊，滾水罐，因為滾水罐就 disconnect 去啊。滾水罐我使，會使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 未？會使未？哦哦，OK OK，我好難看，如果我個看到幾若聲是 Burberry 是。這邊可能幾聲，because 這邊所在細數未係這個。如果白箱到北京厝個有白箱啊？有有有有。你多多尋北京厝的，尋尋幾多隻箱？嗯，過60箱會正常啩。過60正常正常，查某正常。哎呦，破嘅。 Christmas，我有講一道 sales 時買5箱是真啊正常的數啊。破嘅。嗯，是 season 換啲佢就買。有時我你看紅色鞋啊，買按呢久我毋捌穿過，比如講我講穿紅色鞋久啦嘛，OK 啦，等於看著 sales 咪買咯，買按呢久啦，彼一雙，我有一雙啊，伊 navy colour 的，我一日彼一雙紅色的 belly 的，我有三雙無雙，特別無到這邊。你發嘅咯，我我真係 suka ballerina 嘅，所以我看到 ballerina 我就買來燒。你頭見無啊？你咪是叫做燒咯。是有有嗰個 ballerina 唔燒了嘅。哦。係托勢這邊無，托勢無到這邊，有一雙爾，佢哋無穿過去，所以係這邊燒。 OK，感謝各位聽講，我啊。我人下禮拜個到對來先聽講，是啊，個聽講這毛毛菇的鬼的聲，毋知啥物聲時間，或者家己到對來收聽啦嚇。伊 offline 是 send send 予你哦。會使。啊，了我當然不得要欲去食啦，我可能欲去看 Crazy Rich Asians 過來。OK，嗯，嗱，這間 Crazy Rich Asians 做歸主管。 Sorry again。歸主管是 Crazy Rich Asians 哦。 No, I'm not. 我a friend 人個個夾食夾死啦。啊，就是啊，你是 Crazy Rich Asian 還是 Crazy Crazy Rich Asians？OK，感謝各位聽眾收聽。 Thank you very much。下禮拜個來到到底來聽邊個福建的鬼的故事啊？這邊嘅就是啊來聽特別嘉賓呢，就是個獨白咯，就晚毛毛菇聽到鬼，了個有啊這點啦，了個有到啲 Skype 下邊的滾水罐。啊個袂使講甲大粒頭，感謝啊，下禮拜再見，拜拜。 Bye now。 Bye。Oh my god! Oh my god! What the hell? What the hell? See my sound system 就是啊，不好拍廣告，拍廣告。